हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे కృష్ణ అందరికి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు ఆ భగవద్గీత యథాతథంలోని చివరి అధ్యాయమైనటువంటి 18వ అధ్యాయము ముగింపు సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवम् श्री राधा कृष्ण पादान सहगण ललिता श्री विशाखान्वितांश. नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण माताजी. हरे कृष्ण. हरे कृष्ण. डिस्टर्बेंस వస్తుందా మాతాజీ? ఏం లేదు ప్రభుజీ, క్లియర్ గా ఉంది ప్రభుజీ. ఓకే. హరే కృష్ణ. సో భగవద్గీత యథాతథంలోని చివరి అధ్యాయము 18వ అధ్యాయము ముగింపు సన్యాసం యొక్క పూర్ణత్వము. దీనినే మోక్ష సన్యాస యోగము అని కూడా పిలుస్తాము. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు మనము చివరి అధ్యాయమైనటువంటి మోక్ష సన్యాస యోగము, దీన్నే ముగింపు సన్యాసం యొక్క పూర్ణత్వము. వాస్తవానికి భగవద్గీత 17 అధ్యాయాలతోనే ముగిసింది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు.
అయితే ఈ 18వ అధ్యాయం ఏదైతే ఉందో ఇది పూర్వము చర్చించినటువంటి అంశాల యొక్క అనుబంధ సారాంశమే ఈ 18వ అధ్యాయము అని చెప్తూ ఉంటారు. అలాగే భగవద్గీతలోని మనం ఇప్పటి వరకు చూసినటువంటి ప్రతి అధ్యాయంలోనూ శ్రీకృష్ణ భగవానుడు భగవత్ సేవయే జీవిత చరమ లక్ష్యము అని నొక్కి చెప్పబడినటువంటి అంశము. ఆ విషయాన్నే రహస్యతమమైనటువంటి జ్ఞానపదంగా ఈ 18వ అధ్యాయంలో ఆయన సారాంశీకరించబడినటువంటి అంశం. ఇంతకుముందు వీరు చెప్పినటువంటి అంశాలనే ఆయన ఈ అధ్యాయంలో చెప్పేటువంటి విషయాలు. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశినీ సూదన. అర్జునుడు అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారిని, ఓ మహాబాహో, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ, త్యాగం యొక్క ఉద్దేశ్యమును సన్యాసం యొక్క ఉద్దేశ్యమును నేను తెలుసుకోవాలి అనుకుంటూ ఉన్నాను అంటూ ఆ భగవంతుణ్ణి అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశము. ముఖ్యంగా ఆ భగవంతుడిని ఉద్దేశించి ఈ శ్లోకంలో అర్జునుడు వాడినటువంటి 2 పదాలు, ఒకటి హృషీకేశ, రెండోది కేశినీ సూదన. ఇక్కడ హృషీకేశుడు శ్రీకృష్ణుడే, అతడే సకల ఇంద్రియాలకు అధిపతి. హృషీకేశుడు అంటే ఇంద్రియాధీశుడు, అంటే సకల ఇంద్రియాలకు అధిపతి అయినటువంటి శ్రీకృష్ణ భగవానుడు మన యొక్క మానసిక నిర్మలతను కలగజేయడానికి అతడు మనకి సహాయం చేస్తాడు అని. అలాగే ఇక్కడ మరి భగవంతుడు ఇంకొక పదము కేసి సంహార, కేసినీ సూదన, అంటే కేసి అనేటువంటి మహారాక్షసుణ్ణి సంహరించినటువంటి వాడు కృష్ణ భగవానుడు. అలాగే మనలో కలిగేటువంటి ఈ సందేహాలు కూడా దానవులతో పోల్చబడేటువంటి అంశాలు. మరి అటువంటి ఆ దానవులతో పోల్చబడేటువంటి ఈ అంశాలు ఏవైతే ఉన్నాయో మరి వాటిని సంహరించేటువంటి వాడు ఆ కృష్ణ భగవానుడు అని అర్జునుడు ఆశిస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆయనలో కలిగినటువంటి సందేహాలన్నింటినీ కూడా నివృత్తి చేసేటువంటి వాడు ఆ కృష్ణ భగవానుడు. అందుకే మన యొక్క ఇంద్రియాలన్నింటినీ కూడా ఆధీనంలో ఉంచుకొని, అలాగే మనలో కలిగేటువంటి ఆ అనుమానాలు, సందేహాలు ఏవైతే ఉన్నాయో వాటిని సంహరించేటువంటి వాడు కృష్ణ భగవానుడు. సో అందుకే ఇక్కడ కేసి సంహార, కేసినీ సూదన అనేటువంటి పదము వాడబడింది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఇక ఆ విధంగా అర్జునుడు అంటున్నాడు, త్యాగం యొక్క ఉద్దేశము, సన్యాస జీవన ఉద్దేశమును నేను తెలుసుకోవాలి అని అనుకుంటూ ఉన్నాను అంటూ అర్జునుడు అడగడము, దానికి ఆ కృష్ణ భగవానుడు సమాధానం చెప్తున్నాడు. శ్రీ భగవానువాచ కామ్యానాం కర్మణాం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో శ్రీకృష్ణ భగవానుడు ఈ విధంగా చెప్తూ ఉన్నాడు, భౌతిక కోరికపై ఆధారపడిన కర్మలన్నింటినీ విడిచిపెట్టడమే సన్యాసము అని మహాపండితులు చెప్తారు. సమస్త
కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నులు యొక్క అభిప్రాయము అర్జున అంటూ ఆ అర్జునుడు అడిగినటువంటి దానికి సమాధానంగా భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. భౌతిక కోరికలపై ఆధారపడినటువంటి కర్మలన్నిటినీ వదిలివేయడమే సన్యాసము అని మహాపండితులు చెప్తారు అర్జున అంటూ చెప్తున్నారు. అలాగే సమస్త కర్మల యొక్క ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నుల యొక్క అభిప్రాయము అర్జున అంటూ ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. అంటే ఫలాల కొరకు కర్మలను చేయడం తప్పక విడిచిపెట్టాలి అని చెప్తున్నారు. ఇదే భగవద్గీత మనకు బోధిస్తూ ఉన్నటువంటి బోధనలు, భగవద్గీత యొక్క ఉపదేశం. అలాగే ఆ ఉన్నతమైనటువంటి ఆధ్యాత్మిక జ్ఞానానికి దారి తీసేటువంటి కర్మలను విడిచిపెట్టకూడదు అని చెప్తారు. సో ఇంకా చెప్తున్నారు, త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపకర్మ న త్యాజ్యమితి చాపరే. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, అన్ని రకములైనటువంటి కర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయినా ఓ అర్జున, యజ్ఞము దానము తపస్సు అనే కర్మలను ఈనాడు విడిచిపెట్టవద్దు అని మరికొందరు ఋషులు చెప్తూ ఉన్నారు అర్జున అంటూ చెప్తున్నారు. యజ్ఞ దాన తప కర్మ న త్యాజ్యం కార్యమేవ తత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞము దానము తపస్సు అనే కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు అంటూ చెప్తున్నారు భగవంతుడు. వానిని తప్పక ఆచరించవలెను. వాస్తవమునకు యజ్ఞము దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి అర్జున అంటూ ఆ భగవంతుడు చెప్తున్నారు. అంటే యజ్ఞము దానము తపస్సు అనేటువంటి కర్మలను వదిలివేయవద్దు అని చెప్తున్నారు. ఎప్పుడూ కూడా ఎన్నడూ కూడా వాటిని వదిలివేయవద్దు, వాటిని తప్పక ఆచరించాలి అని చెప్తున్నారు. సో మరి అటువంటివి మహాత్ములను కూడా పవిత్రం చేస్తాయి అని చెప్తున్నారు. ఎందుకంటే యోగులు మానవ సమాజ పురోగతికై కర్మలు చేయాలి అని చెప్తారు. మనిషి ఆధ్యాత్మిక జీవనం వైపు పురోగింపు చేయడానికి పలు సంస్కార కర్మలు ఉన్నాయి అని చెప్తూ ఉంటుంటారు. మరి అటువంటి వాటిలో మనకి వివిధ రకాలైనటువంటి సమాజంలో ఉన్నటువంటి కర్మలు. ఇంకా చెప్తున్నారు, ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు, ఓ అర్జున, ఈ కర్మలు అన్నీ మమకార ఆసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా ఖచ్చితమైనటువంటి అభిప్రాయము అంటూ ఆ భగవంతుడు చెప్తున్నారు. అంటే అన్ని యజ్ఞాలు కూడా పవిత్రీకరించేవి అయినప్పటికీ కూడా మనిషి అట్టి కార్యాల ద్వారా ఎటువంటి ఫలాలను ఆశించకూడదు అని చెప్తున్నారు. ఈ కర్మలన్నీ కూడా మమకార ఆసక్తి ఫలాపేక్ష లేకుండా చేయాలి, వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా యొక్క అభిప్రాయము అర్జున అంటూ ఆ భగవంతుడు చెప్తున్నటువంటిది. అంటే ఆ పవిత్రీకరించేటువంటి యజ్ఞాలన్నీ కూడా మనిషి వాటి ఎటువంటి ఫలాలను ఆశించకుండా చేయాలి అని చెప్తున్నారు. అలాగే
జీవితంలో భౌతికమైనటువంటి పురోగతి కోసం ఉద్దేశించబడినటువంటి ఆ సమస్తమైనటువంటి యజ్ఞాలను కూడా వదిలివేయాలి అని చెప్తూ ఉన్నారు. నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్తస్య పరిత్యాగ తామస పరికీర్తితః. ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఓ అర్జున, విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగము అని అంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టంగా ఉన్నాయి అని లేదా శరీరమునకు అసౌకర్యం అని భావించి విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టటాన్ని రజోగుణ త్యాగము అని అంటారు. అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు మరియు మన ఉన్నతికి దోహదపడదు అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఒక్కొక్కసారి మనం చేసేటువంటి కర్మలు కష్టంగా ఉన్నాయి అని, శరీరానికి అవి అసౌకర్యంగా ఉన్నాయి అని భావించి విధిగా మనం చేయవలసినటువంటి ఆ కర్తవ్య కర్మలను విడిచిపెడుతూ ఉంటుంటారని, అలా విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అని అంటారు అర్జున అంటూ చెప్తున్నారు. అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు మరియు మన ఉన్నతికి దోహదపడదు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నవాడు కామ్యకర్మలు చేస్తున్నాననే భయంతో ధనాన్ని సంపాదించడం విడిచిపెట్టకూడదు అని చెప్తారు. అలాగే ఉద్యోగం చేయడం ద్వారా అతను ధనమును కృష్ణ భక్తి భావనలో వినియోగించగలిగితే లేదా తెల్లవారుజామునే మేల్కోవడం ద్వారా అతడు తన దివ్యమైనటువంటి కృష్ణ భక్తిని వృద్ధి చేసుకోగలుగుతాడు అని చెప్తుంటారు. మరి భయంతోనూ లేదా అటువంటి కార్యాలు కష్టమని భావించి వాటిని విడిచిపెట్టకూడదు అని చెప్తున్నారు. అలా వదిలివేసినట్లయితే అది రజోగుణ త్యాగం అవుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంఘం త్యక్త్వా ఫలం చైవ స త్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణత్యాగము అని అంటారు అర్జున అంటూ చెప్తున్నారు. సో ఆయన ఆ విధంగా తమోగుణ త్యాగము, రజోగుణ త్యాగము, సాత్విక త్యాగము అంటే ఏమిటో చెప్తూ వస్తూ ఉన్నటువంటి అంశము. అంటే విద్యుక్త కర్మలను మనము మన యొక్క కర్తవ్య బుద్ధితో నిర్వహిస్తూ ఉండాలి అని చెప్తారు. మనిషి ఫలాసక్తి లేకుండా పని చేయాలి అని, అతడు ఆ గుణాల నుండి అంటే విడిపడాలి అని చెప్తారు. కృష్ణ భక్తి భావనలో ఉంటూ ఆ విషయాలను అంటే ఆ భౌతిక సాంగత్వాన్ని, ఫలాసక్తిని వదిలివేసినట్లయితే అది సాత్విక గుణ త్యాగంగా చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా ఆయన చెప్తారు, ఆ భగవంతుడు చెప్తుంటారు, ఓ అర్జున, అశుభ కర్మ పట్ల ద్వేషం కానీ శుభకర్మ పట్ల ఆసక్తిని కానీ లేకుండా సత్వగుణంలో ఉండే బుద్ధిమంతుడైన త్యాగికి కర్మను గురించి ఎటువంటి సంశయాలు ఉండవు అర్జున అంటూ చెప్తారు. ఆ తర్వాత ఇంకా చెప్తున్నారు, నహి దేహ భృతా శక్యం త్యక్తుం కర్మాణ్య శేషతః యస్తు కర్మ ఫలత్యాగి స
త్యాగీత్యభిధీయతే. ఇంకా చెప్తున్నారు, దేహదారి అయిన వానికి కర్మల అన్నింటినీ వదులుకోవడము నిజంగా సాధ్యం కాదు అర్జున అంటూ చెప్తున్నారు. ఈ దేహాన్ని ధరించినటువంటి వారికి ఈ కర్మలన్నింటినీ వదులుకోవడం అనేది నిజంగా సాధ్యం కానటువంటిది అంటూ తెలియచేస్తున్నారు. కానీ కర్మలను త్యజించడం సాధ్యం కాదు, కానీ కర్మల యొక్క ఫలాలను త్యజించవచ్చు అని, అలా త్యజించేటువంటి వ్యక్తిని నిజంగా త్యాగి అని అంటారు అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణ ఫలం భవత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. స్వప్రయోజనము పట్ల ఆసక్తితో ఉండేవారికి మరణించిన పిదప కూడా సుఖము, దుఃఖము మరియు ఈ రెండింటి మిశ్రమము, అంటే 3 రకాలు, సుఖము, దుఃఖము, సుఖ దుఃఖాల యొక్క మిశ్రమం, ఈ 3 విధములుగా కర్మ ప్రతిఫలములు ఉంటాయి అని చెప్తున్నారు. ఎవరికి? స్వప్రయోజనాల కోసం ఆసక్తితో ఉండి చేసేటువంటి వారికి మరణించిన పిదప సుఖము, దుఃఖము మరియు ఆ రెండింటి మిశ్రమం అనే ఈ 3 రకాలైనటువంటి కర్మ ప్రతిఫలాలు ఉంటాయి అని చెప్తున్నారు. కానీ ఓ అర్జున, కర్మఫల త్యాగం చేసినటువంటి వారికి అటువంటి ఫలములు ఈ లోకంలో గాని పరలోకంలో గాని ఉండవు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుడు మనకి చెప్తూ ఉండేటువంటి అంశాలలో ఇంకా ఆయన చెప్తారు, ఓ మహాబాహులు కలిగిన అర్జున, వేదాంతమును అనుసరించి అన్ని కర్మలు సిద్ధించడానికి 5 కారణాలు ఉన్నాయి అని, ఇప్పుడు వాటిని నేను తెలియచేస్తాను, తెలుసుకో అర్జున అంటూ చెప్తూ ఉంటుంటారు. అధిష్టానం తథా కర్త కారణం చ పృథగ్విదం వివిధాచ పృథకు శ్రేష్టా దైవం చైవాత్ర పంచం. కార్యస్థానము అంటే దేహము, కర్త అంటే చేసేవాడు, నానా రకాల ఇంద్రియాలు, పలు విధానములైనటువంటి ప్రయత్నాలు, తుట్టతుదకు పరమాత్ముడు అనేవి 5 కర్మ కారణాలు ఉంటాయి అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, దేహం చేత, మనసు చే లేదా వాక్కు చే మనిషి చేసేటువంటి న్యాయమైన లేదా అన్యాయమైన ఏ కార్యమైనా ఈ 5 కారణాల ద్వారానే చేయబడుతూ ఉంటాయి అని చెప్తున్నారు. సో ఇంతకుముందు చెప్పినట్లుగా దేహము, కర్త, నానా రకాలైనటువంటి ఇంద్రియాలు, పలు విధానములైనటువంటి ప్రయత్నాలు, చివరకు పరమాత్ముడు అనేటువంటి ఈ 5 కర్మ కారణాలు అని చెప్తూ ఉన్నారు. సో అది ఇక దేహంతో కానీ మనసుతో కానీ వాక్కుతో కానీ చేసేటువంటి న్యాయపరమైనవైనా లేదా అన్యాయమైనటువంటివైనా ఈ 5 కారణాల ద్వారానే అవి కలుగజేయబడుతుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అందుకే ఈ 5 అంశాలను గుర్తించక కేవలము తననే కర్తగా తలిచేవాడు నిశ్చయంగా బుద్ధిహీనుడే అవుతాడు. వాస్తవానికి ఇవన్నీ చేస్తూ ఉన్నటువంటివి ఇంతకుముందు చెప్పినటువంటి 5 అంశాలు. కానీ వాటిని గుర్తించక తానే కర్తను, నేనే చేసేవాడిని అనేటువంటి ఒక భావన మనలో ఉండేటువంటి ఆ మిథ్యా అహంకారం ఉన్నటువంటి వాడు, అలా తలిచేటువంటి వాడు నిజంగా బుద్ధిహీనుడే అర్జున అని చెప్తున్నాడు. అతడు విషయాలను యథార్థంగా దర్శించలేడు అటువంటి వాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, మిథ్యా అహంకారం చేత ప్రభావితుడు కానివాడు, బుద్ధి చిక్కుపడనివాడు ఈ ప్రపంచంలో జనులను సంహరించని వాడే అవుతాడు. అతడు తన కార్యాల చేత బద్ధుడు కాడు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు చెప్పి ఇంకా అంటుంటారు ఆయన, ఓ అర్జున, జ్ఞాన
జ్ఞానము, జ్ఞాన లక్ష్యము, జ్ఞాత అనే 3 అంశాలు కర్మకు ప్రేరణమవుతాయి. ఇంద్రియాలు, కర్మ, కర్త అనేవి కర్మలోని 3 భాగాలు అంటూ ఆయన చెప్పడము. ఆ తర్వాత ఇక ఆ 3 రకాలైనటువంటి గుణాలను గురించి మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో మనకి ఈ త్రిగుణాల గురించి ఇక్కడ చెప్తూ ఉన్నారు 19 నుండి 40 శ్లోకాల వరకు. ఇవి మళ్ళీ ఆల్రెడీ మనం ఇంత చూసినవి. సో మన యొక్క మనస్తత్వము, గుణములు మనల్ని బంధిస్తూ ఉంటాయి అని. గుణ అంటే త్రాడు అని, దానిలో ఎంత ఎక్కువగా బంధితం అవుతూ ఉంటే, చిక్కుకుంటే అంత ఎక్కువగా మనము ఆ బంధనాలలో చిక్కుకుంటామని. జ్ఞానం కర్మ చ కర్తా చ త్రిదైవ గుణభేదతః ప్రోచ్యతే గుణ సంఖ్యానే యథావత్ శృణు తాన్యపి. ప్రకృతి త్రిగుణముల పరంగా గుణాల భేదాన్ని బట్టి జ్ఞానము, కర్మ, కర్త అనే అనే వాటిని సాంఖ్యశాస్త్రము 3 విధాలుగా విభజించింది. వాటిని గురించి చెప్తాను విను అర్జున అని చెప్తున్నారు. అంటే గుణాలను అనుసరించి జ్ఞానము, సాత్వికమైనటువంటి జ్ఞానము, రాజసికమైనటువంటి జ్ఞానము, తామసికమైన జ్ఞానము. అలాగే కర్మ కూడా సాత్వికమైనటువంటి కర్మలు, రాజసిక కర్మ, తామసిక కర్మ. అలాగే కర్త కూడా సాత్విక కర్త, రాజసిక కర్త, తామసిక కర్త అని 3 విధాలుగా ఉన్నవి అని చెప్తున్నారు. అందులో మనము జ్ఞానం చూసినట్లయితే అది 3 రకాలుగా ఉన్నటువంటి జ్ఞానము మనకి ఇక్కడ తెలియచేయబడుతున్నటువంటిది. సో సాత్విక జ్ఞానము అంటే ఏమిటో మనకి ఇక్కడ చెప్తూ ఉన్నారు. జీవులు అసంఖ్యాక రూపాలలో విభజింపబడిన, అంటే ప్రాణులన్నీ కూడా అన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయినటువంటి ఆత్మ వస్తువును చూడడమే సాత్వికమైనటువంటి జ్ఞానము అని చెప్తున్నారు. అంటే జీవులన్నీ కూడా అసంఖ్యాక రూపాలలో విభజింపబడి ఉన్న ఏ జ్ఞానము ద్వారానైతే అందరిలో ఒకే అవిభక్తమైనటువంటి ఆధ్యాత్మిక తత్వము చూడబడుతుందో అది సత్వగుణంలో ఉన్నదిగా చెప్తున్నారు ఆ భగవంతుడు. అలాగే రాజసికమైనటువంటి జ్ఞానము, ఏ జ్ఞానము ద్వారా అయితే వేరువేరుగా కనిపించేటువంటి ఆ సర్వభూతాలలోని ఆత్మలు అనేక విధాలుగా ఉన్నవి, అంటే భిన్నమైనటువంటి జీవులలో భిన్న ఆత్మలు ఉన్నవి అనే విధంగా ఎవరైతే భావిస్తారో, ఏ జ్ఞానం ద్వారా అయితే భావించబడుతుందో అది రజోగుణానికి సంబంధించిందిగా తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక తమోగుణ జ్ఞానము అంటే ఏ జ్ఞానము ద్వారా మనిషి తమ అల్పమైనటువంటి ఆ తత్వము, తగిన కారణం లేకుండా సమస్తము అదే అనేటువంటి సంకుచిత దృష్టితో ఏదో ఒక పని మీద ఆసక్తిని కలిగి ఉంటాడో, ఆసక్తుడవుతాడో అది తమో గుణమైనదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే కర్మలు కూడా సాత్వికమైనటువంటి కర్మ, తామసిక కర్మ, రాజసిక కర్మలు అని. సో అందులో సాత్వికమైనటువంటి కర్మ ఆసక్తి, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా చేసేటువంటి కర్మ సాత్వికమైనటువంటి కర్మ అని చెప్తూ ఉన్నారు. ఇక ఫలాభిలాషలతో, అహంకారంతో, అధిక ప్రయాసతో చేసేటువంటి కర్మ రాజసిక కర్మ అని. ఇక మోహంతోను స్వశక్తి ఏమిటో తెలుసుకోకుండా, అలాగే పరిణామాలు, జరిగే నష్టము గురించి, హాని గురించి ఆలోచించకుండా చేసేటువంటి కర్మ ఏదైతే ఉందో అది తామసిక కర్మ అని చెప్తూ ఉన్నారు. అలాగే కర్త కూడా ఫలాపేక్ష, అహంభావాన్ని వదిలివేసి ధైర్య ఉత్సాహాలతోనూ జయాపజయాలను లెక్క చేయకుండా కర్మలను ఎవడైతే ఆచరిస్తూ ఉంటాడో అతడే సాత్వికమైనటువంటి కర్త లేదా సాత్విక విధి నిర్వాహకుడు అని చెప్తారు. అలా కాకుండా
అనురాగము, కర్మ ఫలాసక్తి, దురాశ, పరపీడన పరాయణత్వాలతో శుచి శుభ్రత్వం లేకుండా సుఖదుఖాలకు లొంగిపోతూ కర్మలను ఎవడైతే ఆచరిస్తూ ఉంటాడో అతడు రజోగుణ కర్త అని చెప్తారు. ఇక మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహ బుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతరము విచారంతో కాలయాపనలు చేసేటువంటి కర్మలు ఆచరించేవాడు ఎవడైతే ఉన్నాడో అటువంటి వాడు తామసిక కర్త అని చెప్పబడతారు అర్జున అంటూ చెప్తారు. సో ఇంకా చెప్తూ ఉన్నారు, ఓ ధనంజయ, గుణభేదాలను బట్టి బుద్ధి, ధైర్యము మూడేసి విధాలుగా ఉంటుంది. వాటిని గురించి ఇక్కడ చెప్తాను. అంటే బుద్ధి కూడా సాత్వికమైన బుద్ధి, రాజసిక బుద్ధి, తామసిక బుద్ధి, ధైర్యం కూడా 3 రకాలు. అలాగే ఓ అర్జున, జీవాత్మ రమించేటువంటి 3 విధాలైనటువంటి సుఖాలు, సాత్విక సుఖము, రాజసిక సుఖము, తామసిక సుఖము, మరియు సర్వ దుఃఖముల నుండి విముక్తి దశ చేరడం గురించి నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. మరి ఏది బుద్ధి సాత్వికము అని పిలువబడుతుందో ఇక్కడ చెప్తూ ఉన్నారు. కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్య అకర్తవ్యాలను, భయ అభయాలను, బంధాన్ని, మోక్షాన్ని గ్రహించగలిగే, వేరుచికి చేయగలిగేటువంటి బుద్ధి ఏదైతే ఉందో అది సాత్వికమైనటువంటి బుద్ధి అని చెప్తున్నారు. ఇక ధర్మ అధర్మాలను, కార్య అకార్యాలను, అంటే ఏది ధర్మము, ఏది అధర్మము, ఏది చేయవలసిన కార్యము, ఏది చేయకూడని కార్యము అని సరిగా తెలుసుకోలేని బుద్ధి ఏదైతే ఉందో అది రజోగుణ సంబంధ బుద్ధి అని చెప్తున్నారు. ఇక అజ్ఞాన అంధకారం వల్ల అధర్మాన్ని ధర్మంగాను, అలాగే ధర్మాన్ని అధర్మంగాను, ప్రతి విషయాన్ని విరుద్ధంగా, విపరీతంగా భావించే బుద్ధి ఏదైతే ఉందో అది తామసిక బుద్ధి అని చెప్తున్నారు. ఇక మనలో ఉండేటువంటి అసంకల్పం, అధైర్యం, మనసు, ప్రాణము, ఇంద్రియాలు వీటి యొక్క వ్యాపారాలను యోగ సాధనతో నిలబెట్టగలిగేటువంటి నిశ్చల ధైర్యం ఏదైతే ఉందో అది సాత్వికమైనటువంటి ధైర్యం అని చెప్తున్నారు. ఇక ఏ ధైర్యం అయితే ధర్మార్థ కామాల పట్ల అభిలాషను, అభిమానము, ఫలాభిలాష కలిగి ఉంటుందో అది రాజసికమైన ధైర్యమని. ఇక బుద్ధి లేనివాడు నిద్ర, భయము, దుఃఖము, సుఖము, మదములను గురించి విడిచిపెట్టకుండా చేసేటువంటి ధైర్యం ఏదైతే ఉందో అది తామసిక ధైర్యం అని చెప్తున్నారు. ఇక ఆనందం, సాత్వికమైనటువంటి ఆనందం ఏంటంటే ఏ ఆనందం అయితే, ఏ అనుభూతి అయితే ఆరంభంలో విషంలా ఉన్న అంతంలో అమృత సమానమయ్యేటువంటి సుఖము సాత్వికమైన సుఖము అంటారు. ఇది ఆధ్యాత్మికమైనటువంటి విషయాల్లో లభించేటువంటి సుఖం. ఇక రాజసికమైనటువంటి సుఖం అంటే మొదట అమృత తుల్యంగా ఉండి చిట్ట చివరకు విషంగా మారేది ఏదైతే ఉందో అది రాజసికమైనటువంటి ఆనందము లేదా సుఖము అని చెప్తున్నారు. ఇది ఇంద్రియాల కలయిక వల్ల కలిగే సుఖము అని చెప్తారు. ఇది తాత్కాలికమైనది, ఉపయోగం లేనటువంటిది అని చెప్తారు. సో ఉదాహరణకి మత్తు పదార్థాలకు అలవాటు పడ్డాడు. మొదట్లో మంచిగానే అనిపిస్తుంది, ఆ తర్వాత కానీ తెలుస్తుంది దాని ప్రభావం. అందుకనే మొదట అమృత తుల్యంలాగా అనిపిస్తుంది, చివరికి విషంలాగా మారేటువంటిది రాజసికమైనటువంటి సుఖం. ఇక ఏ సుఖము అయితే నిద్ర, బద్ధకము, ప్రమాదాల వల్ల జనించి ఆదిలోనూ అంతంలోనూ మోహాన్ని కలగజేసేటువంటి సుఖం ఏదైతే ఉందో అది తామసిక సుఖము అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి ఆదర్శ ప్రాయుడైనటువంటి కర్త గురించి తెలియచేస్తూ ఉన్నారు. సో ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం, బ్రాహ్మణ క్షత్రియ విషాం
శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. ఓ పరంతప, ప్రకృతి గుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు మరియు శూద్రులుగా విభజింపబడతారు అర్జున అని చెప్తున్నారు. ఇంకా చెప్తూ ఉన్నటువంటి అంశము శమో దమస్తప శౌచం క్షాంతిరార్జమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. శాంతి అంటే శమము, ప్రశాంతత. దమము అంటే ఇంద్రియ నిగ్రహము. తపస్సు, స్వచ్ఛత, సహనము, అలాగే చిత్తశుద్ధి, నిజాయితీ, జ్ఞానము, విజ్ఞానము మరియు ఇహ పరలోకములపై విశ్వాసము అంటే ధార్మికత అనేటువంటిది ఆ బ్రాహ్మణుల యొక్క సహజ సిద్ధ స్వభావ కర్మ లక్షణాలు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక్కడ ఈ శ్లోకంలో ఆ బ్రాహ్మణుల యొక్క లక్షణాలను తెలియచేస్తూ ఉన్నారు. అంటే శాంతిగా ఉండడము, ఆత్మనిగ్రహంతో ఉండడము, తపస్సు చేయడము, శుభ్రతను కలిగి ఉండడము, ఓర్పు, నిజాయితీ, జ్ఞానము, విజ్ఞానము, ధార్మికత అనే సహజ గుణాలతో బ్రాహ్మణులు పనిచేస్తారు అర్జున అంటూ చెప్తున్నారు ఆ భగవంతుడు. శౌర్యం తేజో ధృతిర్దాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావచ్చ క్షాత్రం కర్మ స్వభావజం. శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము, యుద్ధంలో నుండి వెనుతిరగని సంకల్పము, విశాల హృదయంతో కల దయాగుణము మరియు నాయకత్వ సామర్థ్యము, ఇవి క్షత్రియులకు సహజంగా ఉన్నటువంటి కర్మ లక్షణాలు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలు కృషి గౌరక్ష్య వాణిజ్యం వైశ్య కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్నవారి సహజ సిద్ధమైనటువంటి పనులు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, పనులు చేయడము ద్వారా సేవ చేయటము అనేది శూద్ర లక్షణాలు, ఆ శూద్ర లక్షణములు కలిగినటువంటి వారి యొక్క సహజమైనటువంటి విధి అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యతా విందతి తత్ శృణు. ఇంకా చెప్తున్నారు ఆయన, స్వభావ సిద్ధ జనితమైన వారి వారి విధులను నిర్వర్తించడం ద్వారా మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చు. ఒక వ్యక్తి తనకు విధింపబడిన విధులను నిర్వర్తిస్తూ పరిపూర్ణతను ఎలా సాధించగలడో ఇక ఇప్పుడు నా నుండి విను అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి. అంటే ఇక్కడ చెప్తున్నారు ఆయన, తన గుణాలకు సంబంధించినటువంటి కర్మను అనుసరించడము ద్వారా ప్రతి మానవుడు పరిపూర్ణుడు అవుతాడు అని, దీనిని ఏ విధంగా చేయవచ్చో
ఇప్పుడు నేను చెప్తాను విను అర్జున అంటూ ఆ భగవంతుడు ప్రారంభిస్తూ ఉన్నటువంటి అంశం. యత ప్రవృత్తి భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో మనకి ఇంతకుముందు అధ్యాయాల్లో చెప్పబడినట్లుగా, ముఖ్యంగా 15వ అధ్యాయంలో చెప్పినట్లుగా, జీవులందరూ కూడా దేవదేవుని యొక్క భిన్న అంశాలు. మరి ఆ విధంగా భగవంతుడే జీవులందరికీ కూడా ఆది అయినటువంటి వాడు. సో ఇదే విషయాన్ని జన్మాద్యస్య యతః అని వేదాంత సూత్రాలలో ధృవీకరించబడింది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. అందుకే భగవంతుడు ప్రతి జీవుని జన్మకు ఆది అయి ఉంటాడు అని చెప్తారు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్విషం. పరధర్మమును సరిగ్గా చేయటం కంటే కూడా సరిగా చేయలేకపోయినా సరే తన స్వధర్మము చేయుటయే వ్యక్తికి శ్రేష్టము. తన స్వభావం సిద్ధమైనటువంటి విధులు చేయుటలో ఒక వ్యక్తికి పాపము అంటదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభాహి దోషేణ ధూమేనాగ్ని రివావృతాః. ఓ కుంతిపుత్రుడా, అగ్ని పొగచేత కప్పవేయబడినట్టు సమస్త కర్మ ప్రయాసలు ఏదో ఒక దోషం చేత ఆవరించబడి ఉంటాయి అని చెప్తున్నారు. తన సహజ సిద్ధ స్వభావంచే జనితమైన కర్తవ్యములను వాటిలో దోషాలు ఉన్నా ఎప్పటికీ కూడా అది విడిచిపెట్టరాదు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అసక్త బుద్ధి సర్వత్ర జితాత్మా విగత స్పృహః నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. అన్ని విషయాల పట్ల ఆసక్తి విడిచిపెట్టి ఆత్మ నిగ్రహంతో ఆశలు లేకుండా ఫలత్యాగ బుద్ధితో కర్మలు ఆచరించేవాడు పరమోత్తమమైన కర్మాతీత స్థితిని పొందుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, బ్రహ్మభూత ప్రసన్నాత్మ నశోషతి నకాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు, అలా బ్రహ్మ స్వరూపమును పొందినవాడు ప్రశాంతమైన మనసుతో దేనిని ఆశించడు, దేనికి దుఃఖించడు, సమస్త భూతాలను సమభావంతో చూస్తూ నా పట్ల పరమభక్తిని కలిగి ఉంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన,
భక్త్యా మామభిజానాతి యావాన్యచ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలము భక్తియుతమైనటువంటి సేవ చేత మాత్రమే యథార్థముగా నేను ఎవరో తెలుసుకొనవచ్చు అర్జున అంటూ ఆ భగవంతుని గురించి తెలుసుకునేటువంటి మార్గాన్ని తెలియచేస్తూ ఉన్నారు. కేవలము భక్తియుతమైనటువంటి సేవ చేత మాత్రమే ఆ భగవంతుని యథార్థంగా తెలుసుకోవచ్చు అని చెప్తున్నారు. ఇక మరి ఆ విధంగా ఆ భగవంతుని యథార్థంగా తెలుసుకున్న పిదప ఆయన యొక్క భక్తుడు ఆ భగవంతుని సంపూర్ణ భావనలో భగవద్ధామంలోనికి ప్రవేశిస్తాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశాలలో ఆయన ఈ విధంగా చెప్తారు. నా విశుద్ధ భక్తుడు నా రక్షణలో అన్ని రకాల కార్యాలలో నెలకొన్నప్పటికీ నా అనుగ్రహం చేత శాశ్వతమైన నాశనరహితమైన ధామమును చేరుకుంటాడు అని చెప్తున్నారు. సో కాబట్టి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు, ఆ విశుద్ధ భక్తుడు ఆయన యొక్క రక్షణలోనే అన్ని కార్యాలు నెలకొన్నప్పటికీ కూడా ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా శాశ్వతమైన నాశనరహితమైన ఆ ధామాన్ని చేరుకుంటారంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, సమస్త కర్మలలో కేవలము నా పైననే ఆధారపడి సర్వదా నా రక్షణలోని పనిచేయవలసింది. అట్టి భక్తియుత సేవలో పూర్తిగా నా యొక్క భావనలో ఉన్నవాడి అంటే కావలసిన లక్షణాలు అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు ఆయన, మచ్చిత్త సర్వదుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వమహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. ఇంకా ఆ విధంగా చెప్పి భగవంతుడు అంటున్నాడు, ఓ అర్జున, నీవు నా యందు మనసు కలవాడివైతే నా యొక్క కృప ద్వారా నీకున్నటువంటి అడ్డంకులన్నీ కష్టాలన్నిటినీ కూడా నీవు అధిగమించగలుగుతావు అంటూ చెప్తుంది. కానీ మిథ్యా అహంకారం చేత నా మాటలు వినకుండా నీవు పనిచేసినట్లయితే నీవు నశిస్తావు అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. మిథ్యా అహంకారంతో పనిచేసినట్లయితే నశిస్తావు అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, ఈశ్వర సర్వభూతానాం హృద్దేశో అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, పరమ పురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు అర్జున అంటూ చెప్తున్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలలో, ఓ అర్జున, ఎల్లప్పుడూ నన్నే స్మరించుము, నా భక్తుడివి అగుము, నన్ను పూజింపుము, నాకు నమస్కరింపుము.
ఆ విధంగా చేయడం వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడవు కాబట్టి నేను ఈ వాగ్దానం అంటే ఈ మాట నీకు ఇస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటి. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు, రహస్యతమమైన జ్ఞానం ఏమిటంటే మనిషి శ్రీకృష్ణ భగవానుని యొక్క విశుద్ధ భక్తుడై అతనినే ఎల్లప్పుడూ స్మరిస్తూ అతని కొరకే పని చెయ్యాలి అని చెప్తూ ఉంటుంటారు. సో అందుకే భగవంతుడు కూడా ఇక్కడ చెప్తున్నారు, ఓ అర్జున, ఎల్లప్పుడూ నన్నే స్మరించు, నాకు భక్తుడు కమ్ము, నన్ను పూజించు, నాకు నమస్కరించు. ఆ విధంగా చేయడం వల్ల నీ యొక్క సో అవన్నీ కూడా తొలగిపోయి, పాపాలన్నీ కూడా తొలగిపోయి తప్పక నన్ను చేరుకుంటావు. ఎందుకంటే నీవు నాకు ప్రియమైనటువంటి వాడవు, స్నేహితుడవు కనుక నీకు ఈ విషయాన్ని నేను వాగ్దానం చేస్తూ ఉన్నాను అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇంకా చెప్తున్నారు ఆయన భగవంతుడు, ఓ అర్జున, అన్ని ధర్మాలను సర్వధర్మాలను త్యజించి అన్ని ధర్మాలను వదిలివేసి కేవలము నన్నే శరణ పొందుము. నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు అర్జున అంటూ చెప్తూ. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఇదం తే నాత పస్కాయ నా భక్తాయ కదాచన నా శుశ్రూషవే వాచ్యం నచ మాం యోభ్య సూయతే. ఇంకా భగవంతుడు అంటున్నాడు అర్జునుడితో, ఓ అర్జున, నీకు ఉపదేశించినటువంటి ఈ గీతా శాస్త్రాన్ని తపస్సు చెయ్యని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టపడని వాడికి, మరియు నన్ను దూషించే వాడికి ఎప్పుడు చెప్పకూడదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. యాయిదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైశ్యత్య సంశయః. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, ఓ అర్జున, భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది అర్జున అంటూ చెప్తున్నారు. మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో ఇప్పుడు ఆ భగవంతుడు ఏదైతే బోధించాడో ఈ విషయాలని భక్తులకు వివరించేటువంటి వారికి వారి యొక్క స్వచ్ఛమైన భక్తి, వారికి స్వచ్ఛమైనటువంటి భక్తి లభిస్తుంది అని చెప్తున్నారు. మరియు చివరికి అతడు నా యొక్క ధామాన్ని చేరుకుంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. సో ఇంకా చెప్తున్నారు, నాకు అంటే ఇంతకుముందు ఆ భగవంతుడు చెప్పినట్లుగా భక్తులకు ఈ అత్యున్నతమైనటువంటి రహస్యాన్ని వివరించే వారికి ఆ స్వచ్ఛమైన భక్తి లభిస్తుంది అని చివరికి ఆయన చేరుకుంటాడు అని చెప్పి, అటువంటి భక్తులు ఎవరైతే ఉన్నారో
మరి అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరి ఒకరు ఈ ప్రపంచంలోనే లేరు అర్జున అంటూ చెప్తున్నారు. అతని కంటే ఇంకెవరు కూడా ప్రియమైన వారు నాకు ఉండరు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు. అద్యేష్యతే చ యాయిమం ధర్మ్యం సంవాదమావయోః యజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను అంటే భగవంతుడు అర్జునుడికి బోధించినటువంటి ఆ బోధనలను మన ఈ పవిత్రమైనటువంటి సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞాన యజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. అలాగే ఇంకా చెప్తున్నారు, శ్రద్ధావాననసూయచ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా, అంటే భగవద్గీత శ్రవణము జరుగుతున్నప్పుడు వినేటువంటి వాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు అర్జున. మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు అని చెప్తున్నారు. చెప్పి ఇంకా ఆ భగవంతుడు ఇట్లా అంటున్నాడు, కచ్చిదేతచ్యుతం పార్థ వయైకాగ్రేణ చేతసా కచ్చిదజ్ఞాన సమ్మోహః ప్రణష్టస్తే ధనంజయ. సో ఇంకా ఆయన ఈ విధంగా అంటున్నాడు, ఓ పార్థ, నిశ్చలమైన మనసుతో నీవు ఈ గీతా శాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా అంటూ ఆయన చెప్పినటువంటి ఈ బోధనల ద్వారా అర్జునులో తలెత్తినటువంటి ఆ అవివేకం, భ్రాంతి అంతా తొలగిపోయిందా లేదా అంటూ అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారు అర్జునుని. సో దానికి అర్జునుడు సమాధానం ఇస్తూ ఉన్నాడు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అర్జునుడు పలుకుతున్నాడు, ఓ అచ్యుత, ఇప్పుడు నా మోహమంతా తొలగిపోయిందయ్యా నీ యొక్క బోధనల వల్ల. నీ అనుగ్రహం చే నాకు నా యొక్క స్మృతిని తిరిగి నేను పొందాను. నా సందేహాలన్నీ తీరిపోయాయి. మరి ఇక నుంచి నీ యొక్క ఆదేశ అనుసారము పని చేయడానికి నేను సిద్ధంగా ఉన్నాను అర్జున అంటూ చెప్తున్నాడు ఆ భగవంతుడు. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతున్న సంభాషణను మనకి సంజీవుడు ధృతరాష్ట్రుడితో తెలియచేస్తున్నాడు. మళ్ళీ ధృతరాష్ట్రుడు వచ్చాడు, సరే సంజయుడు వచ్చేశారు. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమస్రౌచం అద్భుతం రోమహర్షణం. సంజయుడు చెప్తూ ఉన్నాడు, ఈ విధంగా కృష్ణార్జునులు అనే ఇరువురు మహాత్ముల మధ్య
జరిగినటువంటి సంవాదాన్ని నేను విన్నాను ధృతరాష్ట్ర రాజా అంటూ చెప్తూ ఉన్నాడు. మరి ఆ సందేశము, ఆ సంవాదము ఎంత అద్భుతంగా ఉన్నది అంటే నాకు రోమాంచితమవుతుంది, నా యొక్క రోమాలు నిక్కరపరుచుకుంటున్నాయి అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుడు. సారీ, ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. సో ఆ కృష్ణార్జునులు అనేటువంటి ఇరువురు మహాత్ముల మధ్య జరిగినటువంటి సంవాదాన్ని నేను విన్నానయ్యా అంటూ చెప్తున్నాడు సంజీవుడు. మరి ఆ సందేశం ఎంత అద్భుతంగా ఉన్నదంటే నా యొక్క రోమాలు నిక్కరపరుచుకున్నాయి, నా రోమాంచితం అవుతుంది నాకు అంటూ చెప్తూ ఉన్నాడు సంజీవుడు ధృతరాష్ట్రుడితో. చెప్పి ఇంకా అంటున్నాడు, మరి ఎలా వినగలిగాడు? ఈయనేమో అంతఃపురంలో ఉన్నాడు కదా సంజీవుడు ధృతరాష్ట్రుడు అంతఃపురంలో ఉన్నారు. కురుక్షేత్రలో యుద్ధం జరుగుతూ ఉంది. ఆ విషయాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. అందుకే ఎలా చెప్తున్నానో చెప్తున్నాడు ఇక్కడ సంజయుడు. వ్యాస ప్రసాదాశ్రుతవాన్ ఏతద్యో హ్యత్మహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. అర్జునుడితో స్వయంగా మాట్లాడుతున్న ఆ యోగేశ్వరుడైన శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహము ద్వారా నేను నేరుగా విన్నానయ్యా ధృతరాష్ట్ర రాజా అంటూ చెప్తున్నా. మరి ఈ వ్యాసుడు గురు పరంపరలో ఉన్నటువంటి వాడు. మరి ఆ భగవంతుడు కృష్ణుడి నుండి నెక్స్ట్ వస్తున్నటువంటిది బ్రహ్మ ద్వారా నేర్చుకున్నటువంటి వాడు నారదుడి నుండి వ్యాసుడు, ఆ వ్యాసుడి నుండి సంజీవుడు. ఆ విధంగా సంజీవుడు కూడా గురు పరంపరలో ఉన్నటువంటి వాడు. సో కనుకనే ఆ కృష్ణ భగవానుడు మాట్లాడుతున్నటువంటి ఆ విషయాలన్నిటినీ కూడా సంజీవుడు ఆ సంభాషణ అంతా కూడా నేరుగా నేను విన్నాను అని చెప్తూ ఉన్నాడు. రాజన్ సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం వృష్యామి చ ముహుర్ముహు. సో ఇంకా చెప్తున్నాడు సంజయుడు, ఓ రాజా, శ్రీకృష్ణ భగవానునికి మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహా అద్భుతమైన సంవాదమును నేను పదే పదే గుర్తు చేసుకుంటూ నేను మళ్ళీ ఆనందిస్తూ ఉన్నానయ్యా ఆ సంవాదాన్ని అంటూ చెప్తున్నాడు. చెప్పి ఇంకా అంటున్నాడు, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణ భగవానుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి మేటి విలుకాడు అయిన ఆ అర్జునుడు ఉంటాడో, అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణమైన శక్తి మరియు నీతి ఉంటుంది. ఇది నా యొక్క అభిప్రాయము ధృతరాష్ట్ర రాజా అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్పడం ద్వారా ఈ అధ్యాయం ముగిస్తూ ఉంది. ఈ విధంగా భగవద్గీత మొత్తం కూడా ముగించబడినటువంటి సందర్భం. సో ఇక్కడ ఎందుకంటే మొదట్లో అడుగుతాడు ధృతరాష్ట్రుడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవ మామకా పాండవా చైవ కిమకుర్వత సంజయ అంటూ అడుగుతున్నాడు. అంటే నా కుమారులు పాండు కుమారులు ఆ ధర్మక్షేత్రమైన కురుక్షేత్రంలో
యుద్ధం చేయగోరి సమావేశమైన తర్వాత ఏం చేస్తూ ఉన్నారు సంజయ అంటూ అడిగాడు. సో దానికి అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలన్నీ కూడా సంజయుడు ధృతరాష్ట్రుడితో చెప్పుకుంటూ వచ్చినటువంటి విషయాలను మనం చూసింది. చివరికి ఆయన చెప్తున్నాడు, ఎందుకంటే ధృతరాష్ట్రుడికి ఇంకా ఏవైనా తన కొడుకులు గెలుస్తారేమో అని ఆశ ఉన్నదేమో అని చెప్తున్నాడు ఇక్కడ. ఎక్కడ యోగేశ్వరుడు అయిన శ్రీకృష్ణ భగవానుడు ఉంటాడో, ఎక్కడ మేటి విలుకాడు అయినటువంటి అర్జునుడు ఉండునో, అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణమైనటువంటి శక్తి మరియు నీతి ఉంటుందయ్యా. అంటే ఇంకా నీ కొడుకులేమో గెలుస్తారేమో అనేటువంటి ఆశలో ఉన్నావేమో, అది సాధ్యం కాదు అన్నట్లుగా సంజీవుడు చెప్పడం ద్వారా ఈ భగవద్గీత ముగించబడినటువంటిది. సో మనం గీత సారంగా చూసినట్లయితే సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైనటువంటి భక్తిని అనుగ్రహించేటువంటి ఈ దివ్యమైనటువంటి సంవాదమును శ్రవణము చేయుట, అధ్యయనము చేయుట మరియు ప్రచారం చేయుట ద్వారా ఎవరైతే ఈ భగవద్గీతను శ్రవణం చేస్తారో, వింటారో, అధ్యయనం చేస్తారో అంటే చదువుతారో, లేదా కనీసం ప్రచారం చేస్తూ ఉంటారో, భగవద్గీత ఉంది పలానా దగ్గర జరుగుతుంది వినండి అని ప్రచారం చేస్తారో, అలా చేయడం ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్వాన్ని మనము నిత్యము ఆ నారాయణుడు మరియు నరనారాయణుడుగా ఉండేటువంటి వారిద్దరి యొక్క ఆ సాంగత్వాన్ని మనం నిత్యము అనుభూతము పొందవచ్చు అంటూ చెప్తూ ఉన్నారు ఇక్కడ. మరి భగవద్గీత ద్వారా మనం తెలుసుకునేటువంటి అంశాలు, మనము శాశ్వతమైనటువంటి ఆత్మలము. కృష్ణుడే దేవాది దేవుడు. మరి భక్తియుతమైనటువంటి సేవయే జీవుడి యొక్క ఆ పరమ లక్ష్యాన్ని చేరుకోవడానికి ఉండేటువంటి ఏకైక మార్గము అని చెప్తున్నారు. హరే కృష్ణ అందరికి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణం వందే జగద్గురు. హరే కృష్ణ.